కుమారుడు కుమారుడు చెమట వాసనతో ఉన్నది, మురికి వాసనతో ఉన్నది, గబ్బుతో ఉన్నాడు, అంత మలినముతో ఉన్నాడు. నీడను కావుడు పిల్లారా, అమ్మ, అక్క, చెల్లి, తమ్ముళ్ళ, మనం తండ్రి ఉండకుండా మనం తప్పిపోయినట్టు గొర్రెల వల్ల ఉండినట్లయితే గొర్రెలు ఎత్తుకొని తన భుజం పడేసుకొని వచ్చిన అదే రీతిగా మనం ఎత్తుకొని మనం ఆ వాక్యాన్ని అనుసరించి రహదారుగా క్షమాపణ కోరిన వారమైతే తప్పు చేస్తాము ఏం చేయడం పశ్చాత్తాపం. అయ్యో నేను తప్పు చేసి గుడిపోతే దేవుడు నన్ను అంగీకరించాలని అనుకోవద్దు. బాప్తిజం భోజనాలు తప్పు చేసేవారు ఎందరో ఉన్నారు కనుక బాప్తిజంలో ఒప్పుకున్నవాడు ఏమైపోతుంది అంగీకరణ తప్పు మన తర్వాత పశ్చాత్తాపడు దేవుని సరిగ్గా అట్లనే ఆయన ప్రతి వారి కారణంగా శివులో కట్టిన ఆయన శరీరం అనే రొట్టెలు ఇప్పుడు మనము మన పూర్వకంలో తెలిసి తెలియక ఏమైనా తప్పులు చేసినట్లయితే దయతో అందరూ తీసుకొని ఈ రొట్టె నా శరీరం అనేది మా దైవ ప్రభువానికి స్తోత్రం. ఈ శరీరం అనేటట్టు మేము పాల్పడుతున్నాం. తండ్రి కుమారునికై పరిశుద్ధాత్మకి నువ్వు ఆశీర్వదించి దీవించి పంచాలకులు ఎదురు వచ్చినప్పుడు బాప్తిజం తీసుకున్నవారు తమ కుడి చేతులు లేఖనలతో పంచాలకులు ఎదుర్కొస్తారు. వారికి సహకరించాల్సిన పెద్దగా చూస్తున్నారు.